เวลาพระสงฆ์องค์ใดที่เพิ่น ก่อนที่เพิ่นเข้า ก่อนเพิ่นสิสู่ปรินิพพานเนาะ เพิ่นสิระลึกถึงอดีตชาติเพิ่นซะก่อนเด้ วิชชาสาม อภิญญาหก ตลอดทั้งปฏิสัมภิทา ต้นเหตุนั้นเฮามาได้จากไสน้อ จั่งซี้ คือพระโมคคัลลากับพระสารีบุตรระลึกไป ระลึกไป เริ่มต้นเดิมทีในแรกแห่งการปรารถนา แล้วพุทธเจ้าองค์ใดน้อ ทำนายทายทักให้เฮา เขาเจ้าสำเร็จแล้ว เขาเจ้าจั่งเว้าเด้ เข้าใจบ่ บ่แม่นเว้าก่อนสำเร็จ พวกนี้ สำเร็จลืดขึ้นไป อ๋อ เฮาเคยเปิดปรารถนาเป็นสาวกองค์หนึ่งของพุทธเจ้าในภายภาคหน้า กับพระพุทธเจ้าปทุมมุตตรสัมมาสัมพุทธเจ้า พุทธเจ้าองค์นั้น ในมื้อนั้นเป็นแบบนั้น พุทธเจ้าองค์นั้นเคยยกย่องว่าผู้นี้เป็นผู้เลิศทางปัญญา จั่งซี้นะ เฮาเลยได้มีความปรารถนา นะ จั่งซั้น มื้อนี้เฮาได้สมแล้ว ดังสมปณิธานปรารถนาแล้ว กับพระพุทธเจ้าโคดม นี่ อัปปทาน มันมีความสะเทือนเด้ มีความระลึกเด้ สะเทือน ที่เว้าอย่างหนึ่งคือว่าบางทีเพิ่นก็น้ำตาไหลออกมา ที่โลกเขาเถียงกันว่าพระอรหันต์ไห้บ่เป็น ที่จริงพระอรหันต์บ่ได้ไห้ พระอรหันต์เพิ่นสะเทือน เชื่อกะซ่าง บ่เชื่อกะซ่าง สิเว้าให้ฟังแบบนั้น มันเป็น ครั้งที่สองที่ ครั้งที่พระสารีบุตรเข้ากราบลาสู่ปรินิพพานกับพระพุทธเจ้านะ น้ำตาซึมเด้ จักบ่ล่ะ เข้าไปกราบ การเห็น การได้ทัศนาพระศาสดานี่เป็นการทัศนาเป็นครั้งสุดท้ายแห่งข้าพเจ้า ธรรมอันข้าพเจ้าได้สำเร็จแล้วนี่ วิชชาสาม อภิญญาหก ตลอดทั้งปฏิสัมภิทา ข้าพเจ้าได้สำเร็จแล้วจากพระศาสดา แต่ว่าการที่จะได้เห็นพระศาสดานี้เป็นครั้งสุดท้ายแล้วนี่ ไห้ รู้จักบ่ ภาษาเฮาว่า แต่ว่าธรรมบ่ได้ว่าเด้อ น้ำตาไหลซึม แล้วเพิ่นสิย่างถอยหลังเด้อ บ่แม่นคือในหนังเด้ เพิ่นย่างถอยหลังจนลับตาเลย พระศาสดา จากนี้ต่อไปพวกเธอทั้งหลายจะไม่ได้เห็นพี่ใหญ่ชายใหญ่ของพวกเธออีกแล้ว จงตามส่งพี่ชายใหญ่ของพวกเธอเถิด เนี่ยพระพุทธเจ้าบอก เพิ่นย่างถอยหลังเด้อ ย่างถอยหลังจนลิบตาเลย จนลิบตาจากพระพุทธเจ้า แต่ว่าก่อนนั้นพระพุทธเจ้าบอกพระสารีบุตรแสดงธรรมอยู่ดอก สารีบุตร เธอจงบันลือสีหนาท หมายถึงแสดงธรรม แสดงธรรมกับน้องๆ จักบ่ล่ะ แสดงธรรมแล้วก็ลงมา แสดงฤทธิ์แสดงเดชนั่นแหละ อีหยังก็เลย ทุกอย่างน่ะธรรมก็เลย ทั้งฤทธิ์เดช ทั้งแสดงหัวข้ออรรถข้อธรรม แล้วก็ลงมากราบพุทธเจ้าถึงเจ็ดครั้ง กราบ แล้วเพิ่นก็นึกสะอึกขึ้น สะอื้นขึ้นในใจของเพิ่นนั่นแหละ สะอึกสะอื้นขึ้นมา แล้วก็ย่างถอยหลัง ถอยหลัง ถอยหลัง หมู่นี่ก็นำตาม แล้วเพิ่นก็ยกมือไหว้หมู่พระสงฆ์ทั้งหลาย คิดเบิ่ง ข้าพเจ้าขอทำความเคารพนอบน้อมหมู่เหล่าภิกษุสงฆ์ทั้งหลาย ตลอดทั้งที่สุดแห่งสามเณร บัดนี้พวกข้าพเจ้าจักไม่ได้เห็นพวกท่านอีก เนี่ย มันลึกซึ้งคือหยังนี่เด้ ธรรมดาบ่ จนลิบตา แล้วก็ก้มลงกราบในแผ่นดินอีก แล้วจั่งค่อยๆเคลื่อนตัวออกไป นั่นแหละจั่งซั้นแหล้ว นั่นแหละ ที่เขาว่าเถียงกันเรื่องนั้น มันสะเทือน มันสะเทือน มันเรียกว่าอัปปทาน อัปปทาน สะเทือนในวัฏสงสาร การยาวนานที่ผ่านมา มันลึกเข้าไปสู่หัวใจ มันลึก มันสะเทือนออกมาแล้วเกิดกลายกั้นเป็นน้ำตา บ่แม่นไห้นะ พระสารีบุตรก็เป็น สูจะพากันเถียงกันหลาย ถ้าเชื่อกะซ่าง บ่เชื่อซ่างแม่ง หรือว่า กูกะด่าคือเก่าล่ะ เพราะว่าพระอรหันต์กะด่าเป็นคือกัน พระอิหยังเอา พระปิรินทวัชชะ รู้จักบ่ล่ะ พระปากลาย รู้จักบ่ ไปไหนไอ้ถ่อย มันว่า เฮ้ย ไปไสวะ บักห่ามึง หมาแม่งเอ้ย รู้จักบ่ล่ะ เราบอกเส้นดีได้ล่ะ พระปิรินทวัชชะ มักด่าคน เพิ่นบ่ได้ด่า รู้จักบ่ล่ะ ไปไหนไอ้ถ่อย แต่มันบ้านเฮาว่าไปไหนไอ้เหี้ย ไปไหนวะไอ้สัตว์ จั่งซี้นะ แม่มึง จั่งซี้นะ ก็จั่งซี้ก็ยังมี เห็นบ่ล่ะ แล้วเว้าให้ฟัง จั่งซี้ก็มี คนซังเพิ่นเด้ซั่น พวกพ่อค้าเนาะ พวกพ่อค้า พวกมี มันมีหมากพริก มีปี มีหมากเขือ มีหยัง เพิ่นสิว่าไปขายพริกขี้หนูนะ แต่ว่าเพิ่นซัง ขายขี้หยังนะ หนูนะ เพิ่นบ่เว้าว่าพริก จักว่าล่ะ ขี้หนู ขี้หนูสิโว้ย ไอ้สัตว์นะ ไปฮอดตลาดไปแกะออก มีแต่ขี้หนูเต็มหมากหลากอยู่ เห็นบ่ จั่งซั้นแล้ว โอ้ย บ่ได้แล้ว สงสัยเป็นนำพระองค์นั้นเฮา กลับคืนมาขอขมาเพิ่น พวกผู้ข้าไปขายปีกล้วย พริกขี้หนู พริกขี้หนูกับพริกขี้หนูสิว่า เพิ่นว่า ไอ้ห่าเอ้ย ไอ้สัตว์เอ้ย ไอ้ถ่อย เด้ กลับไป ไปแกะออกมาก็เป็นพริกขี้หนู เป็นปีกล้วย เป็นหยังคือเก่าจั่งซั้นตั๊ว นั่นแหละ ภาษาโลกว่าคำหยาบ หยาบตั๊ว เจ้าคิดเอา เจ้าคิดว่ามันหยาบ มันก็หยาบสำหรับเจ้า รู้จักบ่ เจ้าคิดว่าเขาให้ เจ้าให้หั่น เขาเจ้าบ่ได้ให้เด้อ และอีกหนึ่ง พระมหากัสสปะนี่ก็มีน้ำตาไหลเลยล่ะ แต่ว่าพุทธเจ้าแสดงธรรม ภิกษุอยู่ในหั่นเป็นพันกว่าพุ้นเด้อ พุทธเจ้าย่างเลาะริมไปที่ริมสระ เป็นถอนเอาบัวขึ้นมา เงาหนึ่ง ขี้ตมก็เปื้อน น้ำก็ย้อยปอกๆ พระอานนท์ก็ปูอาสนะไว้แล้ว นั่งแล้วก็เบิ่งเพิ่น ทีแรกเพิ่นเบิ่งจั่งซี้ซะก่อน เบิ่งไปเบิ่งมาซะก่อน แล้วเพิ่นก็ยื่นไปทางพุ้น หาพระโมคคัลลา พระสารีบุตร ยื่นไหลไป พระกัสสปะอยู่กลาง ยื่นไปยื่นมา แล้วจ่อตรงหน้าใส่พระกัสสปะ พระกัสสปะน้ำตาไหลเลย นั่นแหละ เว้าซะมั่งเนาะ อึกเข้า มีผู้เดียวรับได้ ความหมายนั่น รู้จักบ่ล่ะ นั่นแหละ มีผู้เดียวรับได้ น้ำตาไหลเลย ยกมือขึ้นท่วมหัว ธรรมดาบ่ นั่นแหละ เป็นจั่งซั้น เรียกว่าอัปปทาน เพิ่นอัปปทาน ตะกี้มันอุปาทาน บัดนี้มันเข้าถึงแล้ว มันก็ละวางแล้ว แล้วก็นึกถึงบุญคุณของพุทธธรรมสงฆ์ รู้จักบ่ นึกถึงบุญคุณของพระพุทธเจ้าแต่ละองค์ แต่ละองค์ แต่ละองค์ ไหลเข้ามา บัดนี้ผู้ข้านี่ได้สำเร็จแล้ว ถึงวิชาสาม อภิญญาหก ตลอดทั้งปฏิสัมภิทาญาณ ธรรมอันนี้ได้มาจากใดเนาะ พระองค์นี่เป็นผู้เปิดของความให้เป็นของหงายขึ้น มันสะเทือนเข้า พุทธธรรมสงฆ์แม้อดีตและปัจจุบันเป็นหนึ่งเดียวกันเลย มันสะเทือนเข้า มันลึกซึ้ง มันถึงคุณ จากมันถึงคุณ มันบ่มีแนวสิเว้าเลยนี่ รู้จักบ่นี่ มันกึกเข้า มันน้ำตาไหลโลดนั่นน่ะ นั่นแหละ มีอีกองค์หนึ่ง มันคืออยากรู้จัก แต่พระอรหันต์บ่ให้ เพิ่นบ่ได้ให้ดอก แต่ว่ามันเป็นอัปปทาน มันสะเทือน ร่างกายมันหลั่งตัวนี้ออกมาแทน ความปลื้มก็แม่น สิเว้าหยังก็บ่ถืกล่ะ บอกบ่ถืกคือกัน อีกผู้หนึ่งสิมีขนาดเป็นคนที่มีความอดทนมากเด้อ พระอนุรุทธะ จักบ่ล่ะ พระอนุรุทธะให้ก่อน พระอานนท์ให้ทีหลัง มื้อนั้นเป็นมื้อพระพุทธเจ้าสิเข้าสู่ปรินิพพาน เพิ่นปิดง่ำมาเรื่อยกับหมู่ภิกษุ ภิกษุมาเท่าใด มีมาเกือบเบิดแหละ ยังแต่กลุ่มคณะของพระกัสสปะเท่านั้นเอง อยู่ซื่อเพิ่นก็สะอึกขึ้นเลย สะอึกไห้อื้ออื้ออื้อขึ้นนี่แหละ ไห้อึกงึกงึกงึกขึ้นเลยนี่ ไห้กึกกึกเลยเด้ อันนี้ ไห้อึกอักอึกอักเลย แล้วภิกษุองค์นั้นก็เลยเหลียวเบิ่ง ตามธรรมดาแล้วท่านเป็นผู้มีความเป็นอดทนเป็นเลิศ แต่ว่ามื้อนี้เป็นหยังคือแสดงความอ่อนอ้อยออกมา เพิ่นก็บ่ปาก พระอานนท์เห็นแล้วพุ้นไปแล้วบาดนี้ พุ้นไปลี้อยู่ข้างเงาไม้นั่งไห้อยู่ผู้เดียวพุ้น พระอานนท์น่ะไห้อีหลี อันนั้นไห้แบบไห้จริงๆ อันนั้นเข้าใจบ่ไห้ อันนี้บ่ได้ไห้จริง อันนี้มันสะเทือน จักบ่ล่ะ เพิ่นระลึกคืนหลังของเพิ่น พุดๆๆๆ เพิ่นเป็นผู้เลิศโดยทางทิพยจักขุพร้อมเด้ซั่น พระอนุรุทธ ขนาดเพิ่นเคยเกิดเป็นพระอินทร์นี่นับชาติบ่ได้เด้ แต่ละกัป 36 กัปมั่ง เกิดเป็นเจ้าฟ้าประเทศราชอีก มาเกิดเป็นมหาจักรพรรดิอีก แล้วก็เกิดเวียนไปเวียนมาในพระอินทร์อีก เป็นธรรมดาบ่ แต่ว่าคุณอันวิเศษ สมบัติแห่งจักรพรรดิก็บ่ได้เศษเสี้ยวหนึ่ง แห่งธรรมที่เราได้รู้ สมบัติแห่งเจ้าฟ้ามหาจักรพรรดิ สมบัติแห่งพระอินทร์ สมบัติน่ะ เพิ่นไล่มาไล่มา มันสะเทือนคุณของพระพุทธเจ้า เข้าใจบ่ล่ะ มันกึกเข้ามา มันไห้เลยหั่นนะ ว่าภาษาเฮาว่าไห้ ที่จริงบ่แม่นไห้ บ่ได้มีแนวเสียใจ บ่ได้มีแนวดีใจอิหยัง แต่ว่ามันเป็นของมันเอง มันเป็นเช่นนั้น มันเป็นของมันแบบนั้น อื้อๆๆ ขึ้นมาอีหลีนี่แหล้ว อันนี้ โอ้ เว้าปานเห็นเนาะ ไห้อีหลีนี่แหล้ว ถ้าเว้าภาษาเฮาได้ว่าไห้อีหลี ที่จริงเพิ่นบ่ได้ไห้แบบนั้นดอกเด้อ เพิ่นฮือฮือฮือเลยนี่แหล้ว แบบนั้นจริงๆ นั่นแหละ ไผสิเชื่อก็เชื่อ บ่เชื่อก็ซ่างเด้ บ่ได้งึด นั่นแหละ เบิ่งเอา มีจักองค์แล้วที่เว้ามานี่ พระสารีบุตร เห็นบ่ มื้อสิลานิพพานเด้นั่นน่ะ แล้วเพิ่นก็ไปนิพพานอยู่บ้านเกิดเพิ่น นั่น พระอนุรุทธ เห็นบ่ พระกัสสปะ เห็นบ่ นี่เว้าสามเพิ่น แต่ว่าหยังกับพระปัจจุบัน คือดวงตาเฮาเห็นดวงตา เพิ่นนึกถึงระลึกถึงตอนเพิ่นไปจกเอาอิหยังพุ้นเด้ หลวงปู่มั่นป่วยแม่นบ่ล่ะ เพิ่นลึกซึ้งในคุณพ่อแม่ครูอาจารย์เพิ่นแม่นบ่ล่ะ ตะขี้เพิ่นก็จกเอาแหม เพิ่นบ่ได้ให้นั่นเลย เทินหัวไปถิ่มนี่ธรรมดาบ่ ขนาดนั้นเด้อ พวกเฮาเอ๋ย กว่าสิได้ทำ กว่าสิผ่านพ้นสิ่งเหล่านั้นออกไปได้ ธรรมดา เขาเจ้าระลึกนึกถึง เนี่ย พระพุทธพระธรรมพระสงฆ์เป็นอันหนึ่งเดียวกันได้จั่งใด พระพุทธเจ้า แม้ในอดีตจนถึงองค์ปัจจุบัน และพุทธธรรมสงฆ์เป็นหนึ่งเดียวกันได้จั่งใดนี่นะ มันบ่มีแนวเว้าเด้ มันเป็นอปทานออกมาซื่อๆ เด้นั่นนะ ฮู้จักบ่พูดแล้วอปทานเนาะ เป็นจั่งซั้นแหล้ว แล้วมันเป็นความลึกซึ้งที่เพิ่นรวม แล้วเป็นการลาวัฏฏะเป็นครั้งสุดท้ายพร้อม อึกอักอึกอักขึ้นมาโลดแหละ เป็นจั่งซั้นแหละ นั่นแหละ เป็นการตอบคำถามนำ เป็นการตอบคำถามนำ ก็ซุมื้อนี่ก็บ่ค่อยมีพระอรหันต์เนาะ ก็เฮ็ดจั่งใด เฮาก็ไปซี้ว่าผู้นั้นให้ ผู้นี้ให้ เฮาก็ไปซี้บ่ได้เนาะ เพราะว่าไผ เพิ่นก็ว่าเพิ่นเป็นจักคนเนาะ คือจั่งซั้นตั๊ว นั่นแหละ พวกหลักการ พวกหลักการ พระอรหันต์ไม่ยิ้ม พระอรหันต์ไม่หัวเราะ พระอรหันต์ไม่ร้องไห้ แม่งต้องเป็นคือพระพุทธรูป จั่งสิเป็นได้เนาะ